Hello នាងជាទីមេត្រីកាលពីថ្ងៃមុនខ្ញុំអានដល់វគ្គដែលថាចំណែកយាយទៀងរក្សាគោលបំណងមុតដដែលគឺជីវិតចុងក្រោយរបស់គាត់គាត់ត្រូវតែធ្វើពលិកម្មខំស្រាវជ្រាវរកឲ្យឃើញអំពីលក្ខណៈពិតនៃមហន្តរាយនៅកម្ពុជាសម័យនេះតទៅទៀតគាត់ចង់កត់ត្រាតាមដាននៅព្រឹត្តិការណ៍នានាដែលបណ្ដាលឲ្យប្រទេសខ្មែរត្រូវរលាយយ៉ាងនេះពីព្រោះព្រឹត្តិការណ៍ទាំងឡាយនោះដូចជាចម្លែកមានលះអាចកំបាំងជាក្រៃលែងទោះបានឃើញផ្ទាល់ភ្នែកហើយក៏ដោយនៅពេលខ្លះសឹងតែមិនចង់ជឿបាទថ្ងៃនេះខ្ញុំសូមបន្តអានចំពោះទី21ដូចតទៅតាំងពីរ៉ាដានិងវិជ្ជការចេញផុតទៅយាយទៀងរស់នៅសែនកំសត់វេទនាជាមួយអង្គរាព្រោះខ្លាចចោលមកធ្វើទុកបុកម្នេញទៀតដូច្នេះរើរើយប់ក៏តែនាំកូនស្រីលោបលូនចូលពួនដេកក្នុងបន្ទប់បង្គន់កណ្ដាលចំការរបស់គាត់លុះថ្ងៃរះទៅម៉ែកូនលូនចេញមកដាំនិងស្រោចទឹកបន្លែក្នុងបន្ទប់បង្គន់នោះចន្លោះសម្រាប់អង្គរាដេកមានបណ្ដោយ1ម៉ែត្រទៅទឹង8តឹកកន្លែងម្ដាយដេកមានបណ្ដោយ1ម៉ែត្រទៅទឹងកន្លះម៉ែត្រដេកផ្ទាល់ដីគ្មានកន្ទែលគ្មានភួយគ្មានមុងគ្មានខ្នើយទេម្នាក់ម្នាក់ដេកកើយដៃអង្គញ់ជើងក្រវៀនវៀនអង្គរាដេកលក់ដង្ហើមស្មើធេងតែយាយទៀងដេកមិនសូវលក់ទេគាត់នឹកឆ្ងល់ជាប់ចិនិចនៅព្រឹត្តិការណ៍នានានៃប្រទេសខ្មែរពីព្រោះសង្គ្រាមក្នុងប្រទេសខ្មែរដូចជាគេលេងបៃលុកបៃលគាត់រងនឹកឃើញឡើងវិញថាតើពីខែមេសា1975ដល់មករា79តើអង្គការអនាមិកធ្វើអីខ្លះគាត់ឃើញថាអង្គការគិតតាពីសម្លាប់បំផុតពួយខ្មែរអង្គការធ្វើទរណកម្មគ្រប់បែបគ្រប់យ៉ាងគិតយ៉ាងណាឲ្យតែខ្មែរស្លាប់លុះដល់ចិត្តចាប់បេសកកម្មរបស់វាអង្គការបែរជាបញ្ជាឲ្យសម្លាប់ខ្មែរក្រហមនិន្នាការខ្មែរដែលជាឃាតករក្រុមទី1ត្រូវស្លាប់តៃហោងអស់ជាង 20,000 នាក់ម្យ៉ាងទៀតអង្គការគិតតែពីបំផ្លាញដូច្នេះប្រទេសខ្មែរត្រូវវិនាសហិនហោចក្នុងពេលដែលអង្គការមានជ័យជំនះហើយដែលយួនហាណូយវាកញ្ឆក់បានយ៉ាងងាយគ្មានចំណាយអ្វីទាំងអស់ពីជ័យជំនះនេះគិតនឹកឃើញដល់ខ្មែរយើងខ្លះដែលត្រឡប់ជាអរគុណយួនរហូតដល់ភ្លេចការពារទឹកដីសង្ឃឹមញញឹមឲ្យយួនហាណូយមកការពារជំនួសលុះត្រាតែវិនាសហិនហោចទាំងប្រជាជនទាំងទ្រព្យសម្បត្តិអស់រលីងពីនគររវើរវាយមកដល់ត្រឹមនឹងយាយទៀងស្រែកត្រហោយំដោយមនុស្សឈួតតែអារម្មណ៍នៅតែចងចាំជានិច្ចក៏តែងតែលើកដៃបន់ស្រន់វត្ថុស័ក្តិសិទ្ធិផងទាំងពួងព្រមទាំងវិញ្ញាណក្ខន្ធខ្មែរទាំង3លានអ្នកដែលទទួលទរណកម្មរហូតដល់បាត់បង់ជីវិតឲ្យមកជួយណែនាំបំភ្លឺការស្រាវជ្រាវរបស់គាត់ដើម្បីឲ្យបានដឹងច្បាស់ពីអបាយកលរបស់យួនហាណូយដែលវាទីយកទឹកដីប្រទេសជិតខាងបានដោយងាយងាយយ៉ាងនេះក៏ចង់ដឹងដោយផ្ទាល់ថាតើយួនហាណូយនឹងប្រើកលល្បិចយ៉ាងណាតទៅទៀតដើម្បីកាន់កាប់ត្រួតត្រាស្រុកខ្មែរឲ្យបានស្របច្បាប់មិនខុសច្បាប់អន្តរជាតិឆ្នាំសិក្សា 1979-80 យាយទៀងនាំកូនស្រីអង្គរាទៅចុះឈ្មោះចូលរៀននៅវិទ្យាល័យស្វាយប៉ាវគាត់រន្ធត់ចិត្តឥតឧបមាដោយឃើញសាស្ត្រាចារ្យនិងសិស្សអង្គុយសិក្សាផ្ទាល់ដីសាស្ត្រាចារ្យពិតប្រាកដខ្លះដែលលាក់ខ្លួននៅរស់ក៏ស្ម័គ្រចិត្តចូលមកជួយបង្រៀនទោះមានប្រាក់ខែជាអង្គរកំប៉ុងអំបិលកំប៉ុងក៏ដោយនៅក្នុងកម្មវិធីសិក្សាគេឃើញមានការបញ្ចូលប្រវត្តិសាស្ត្រដ៏ចម្លែកចម្លែកដោយបង្ខំកូនសិស្សខ្មែរឲ្យដឹងគុណយួនពីព្រោះយួនចូលមកជួយខ្មែរអស់ចំនួន3លើករួចមកហើយយួនបញ្ចូលប្រវត្តិសាស្ត្រអាចារ្យមានឲ្យកូនខ្មែរទទួលស្គាល់ថាជាវីរៈបុរសខ្មែរទី1ដែលបានធ្វើពលីកម្មរំដោះទឹកដីកម្ពុជាពីនឹមបារាំងឡាកម្មវិធីប្រវត្តិសាស្ត្រខ្មែររបៀបនេះវាផ្ទុយនឹងចំណេះដឹងរបស់សាស្ត្រាចារ្យនឹងការពិតទាំងស្រុងដូច្នេះហើយសាស្ត្រាចារ្យដែលស្គាល់កលល្បិចយួនជាវៀតមិញក្តីជាវៀតកុងក្តីមិនទទួលស្គាល់កម្មវិធីនេះទេសាស្ត្រាចារ្យខ្មែរដឹងច្បាស់ថាអាចារ្យមានជាយួន
บันลำบูเรียนสรกขมายเจจาระบรห์ยวนฮานอยศาสตราจารย์ขมายดังถาคือบันดาลเมาปีอาจารย์เมียนไอเฮยดัดเฟอร์อิขมายใบบะคเนียขมายเจชบังคเนียรอฮุดรอสับไงเป็นนุเติบศาสตราจารย์ขมายต่างอ้อยลธากรมเฮงสำรินหุ่นแสนเจียขมายอายองเจงปีประพบขมายเยมิงเติบยลนกกลบกระเล็กกระลดระบายวนฮานอยดัลเจสสำรอบหรือบันทีบคลวนตามพฤติการเนนี้ระบายประเทศขมายรู้เติบไก่ชนัยบังไว้ดานมาดองมันเต็กมาดองมันเต็กยังเอาประเทศขมายรุ่นเลี้ยแตงปุ้ยรุ่นเลี้ยแตงประวัติศาสตร์ศาสตราจารย์ตั้งนู่นอสังคมก็ซับบบูลขณีจะเจงเจ้าประเทศขมายเจโฮไฮเพียครุ่นต่อการประเทศไทยจำนายอายุนฮานอยการบวชดังถ้าขมายเนี่ยจะดังรถเจ้าตึกใดตุกอวีอย่างนี้เวทีอจะไกลเล่งเวทีแต่เล่โลกยกจำนายไปเลยขมายเจนิจกาลยี่เตียงฉงอนนะได้เคยศาสตราจารย์หนึ่งคนสักขมายอังกุยเรียนเพิ่มใดตีบําพอดเติบกัดนึกเคยเนาเปียมุยเคลียได้ยวนฮานอยเหงียงวันติงบานปัญญวลปวกกวัดกาปีทงายตีมาเพยผมใบคายกอมเพะชนะมาปันผมบุญรอยสายสับผมใบได้ชลายหนึ่งสมนัวระบายยวนเอียงถาเป็นนายเยิ้งคือยวนบานกันกับนโกขมายทรัพย์สมบัติเนานโกขมายตกโดเชียระบายเยิ้งทั้งอ้อปัจจัยจำลายระบายตาติงกาโนหนึ่งกิจการอนุวัตระบายยวนฮานอยขนมปัจจุบันนี้เวกายตุ่มรองบันเตกเวกายชนายบังไว้ด้านเมื่อเจ้าทรัพย์สมบัติขนมมุ้ยนกโกกัมพูชีเต้าอังกาขมิ้นรูปขมิ้นเรียงประมูลดักหน่วมเจงออร์ลิงเติบยวนฮานอยโจลเมาลุกลุยเรียตบาดประเทศกัมพูชีดังนั้นสตรีสัวปุยระบกหมายเวจัยปรากฏบางอย่างคุยอจ่าเวพลันทรัพย์สมบัติระบกหมายบางอย่างสะอาดโรคด้านซึ่งเหม็นเขยน้องค่ายวิชกามาปันประมูลร้อยจัดสับประมูลมาองประหารใบโรซิลเมียนโบโดยเมกรมขณีดับเนี่ยบรรดาขณีโจกันโกนขต้มระวังยีเตียงนับเป็นนู่สับแต่เมียนโบโดยสโกมันเนี่ยอายุประหารมาเพย์ประมูลชั้นลดมาเอายีเตียงยุ่มฮีฮีปรมอย่างปรับท่าก็มาเกิดในเย่เพศายุในซ้อเรียหายเวียงเงี้ยตอนในเย่ปรับมินมิดระวังเวียท่าเขี้ยมมันนึกสมานทำมีนเตียงใบจะทะเลครูนกรอรอห้ามดอกธนาในซ้อประกาศพิดามกระทับเมียนมุกเงียนกระทับสมบัติดอสดอกสดำประกอบดอกจัดสับระแต่แต่ช่วยตุกทะเลเนี่ยกรอกซอดเกิดมันแจ้ประกันปุ๋ยสาครูซาร์บอกย่อมแต่แต่สมปึ้งมีนเตียงโดยจะสมขยายลุยเทวดามต้นโรคซีโลเทรย์หนังสมปึ้งเทวลิคัดเซมเซนสำหรับครูซาหนังสำหรับครูนระบอกย่อมตัวดำใบเรียนสูตรยูนี่บรรทออเตียธาการพิชนามาปันประมวลโดยจัดทรัพย์ขยมอายุบานมาเผยชน้ำเรียนอัตราตีบรรจับในวิทยาลัยเปรมณีวังเมียนปาตุกรรมมุ้ยและเกธาโกนสักไม้เจเนะบังกาอผู้ปาตุกอเวียยุนกาลน้องอปุกขยมเผยนะโปรเกตเจยุนฮานอยหนึ่งเจียจาระบรหรบอเยมิงกาลน้องเยเตียงเมียนบันดังตันตะซอธาครูซาโยนี้จะจาระจวนรบอเยมิงลายเกิดกระนำครูซารถมาโจกาวนองสระโกมุ้ยนอกขางกลายพิเตมินเตียงนี่ผู้เยิ้งบานมินเตียงจัดใจกดกวงใบตึกมโหบจำไหนอย่างกรุบกร่อนรุ่ยปีหนึ่งมาเตี้ยเอปุกยมสมปึ้งมินเตียงไอช่วยเทวอันตรากุ้มจมุ้ยดำนางยุ่นอคายบัดดำบองดำใบสมเทวเมียตุภูมิวัดต่อการประเทศเวียดนามวิ่งได้สากาช่วยขนาดไหนปีมินเตียงครูซารบักยมบานต่อรัวนาวคายโจดกระโหดเมาดิฉันเองยังกรุบหนึ่งสระลังมินเตียงโดยมาได้ยังบังเกิดกำปองแต่สระลังกั้งชงเอาถ่ายเอ้ยกับยุนโบโดยนี่สกัดกัดฉบามแล้วหายไม่กับเวนิเจขมายฉบามแล้วเวียกับใบหมอกสัวกระถามิงตามิงสกัดยังเต้ยังชัววิ่งกิมเลี้ยงเจโกนตีมวยระบวิ่งวันล่างหนึ่งเย่เลทีย่างนะเป็นนุเวียกับฮอตสมบัติมวยมาเอาเย่เตียงพร้อมตั้งในเย่ถ่านี่เจสมบัติระบวปุกมาได้ยังแต่พญามักยังปีโจดกยีเตียงตัวสมบัติหมอกอ่านตาล้างสะเซหมอกปรับเลี้ยงโจโกนคำสาวเจียวโรคกรุซายีเตียงนะพี่พร้อมมีเตียงเป็นอุปการะคุณดอกพวงพวกบำพอดดอกกรุซาวิ่งเป็นนุยีเตียงก็โหลดเอาเลี้ยงรวยจับดามซัวสกตุกตัววิ่งตัวเมาอย่างเจ้าอ่อนคือได้สากาสันตเนียขณีนี้ยีเตียงอาจดังท่าปีชนามาปันประบุนรวยจัดซับเตามาปันประบุนรวยจัดสมุยอันนักจนเจียดยวนเทอร์เมตุภูมินิวัตตะโสยวน
miền chấm nuôn đằng ở mùi sai nè, chết ông cano, việt công sầm răng chơi rơi vui chơi juan che phe xa nâng a sọc mai, giang chơi chơi ba lúa, đắk nam yộc tục căn đan đầy rụm đỏ, rối vía bên chôl ở chôl sả lá vô thiề, bể nô miền vui chơi anh cái chơi juan chơi tràn bên nè smart chết bầm ra dễ cùng. Bố dễ công sân ở nhà thả, bởi vì nó hát vật vơn chết chấp vì bẩm bếp ở lãng chế xạ mùi. Bọn tay trâu đạch chmô chế khám ai tăng ơ. Vinh kim riêng cơ trâu đô chmô màu chế mít lệch vinh. Bọn tốt bị bàn bếp xạ mùi hai. Dùn Hà Nội có bình chun dù và chân dùn tăng nô, ai màu vì khám ai luôn nô. Dù và chân tăng nô thuê đòi xe mạng chật, bố vì trâu chăm bẩm nô xong sắc. Đã cả nâu chung nâng đã thả bị bà xa thì nả rốt luôn nô. Bạn kênh con xa ở thơ bà tộc cầm với anh ấy cái chân dùn đã chia ưu mài về. Mình lọc bình chạy thà, nó trong chân nam ở bàm bàm bùn rồi chạy sập bầy. Dùn Hà Nội, bạn bình chôn khmai khai khai rồi biếp ní, mình chùm nuôn bây bọn nè. Chôn một căn khát mình đồ gửi, thật nó không bây cháu cháu. Rồi chạy bình chôn ở thơ mê, căn đập dù thịa khmai khá hôm, chia lùm đập lùm đào. Bạn sẽ đây thà, màu chùm nuôn bố đôi, cầm tích khmai luôn nó to tù tiền. Dưới tiếng này dưới tờ căn liêng thả. Chấm đăng thạc nông chân nằm ở phần bộn rồi chật sợ bấy, bộ đôi xóm liêng khmai cửa hôm. Vì lúc trở lập từ Việt Nam vinh hải tá, liêng cửa vi các ba là hãy xe lại làng thả. Mình ơi, ní chỉ còn là bách rồi bỏ Việt công Việt tế ta. Việt đăng chấm nói kia sao rồi bỏ cửa hôm, đọc chật cầm nít xong sắc chấm bộ khmai, vì có bỏng bẹ xạ mùi áo ấy, rồi nhu nhuồng bình chô cửa hôm thơ chìa khmai. Đâm bây bỏng phân mà tệ vô thiê khmai cửa hôm là ngon là ngon. Rồi bên chìa, ở trong khi hôm đất nằm vô thiê khmai cửa hôm, sở lãnh dâm đách ưu, cầm tích khmai luận nô lô chùm nô viê. Liêng mà to tiệt thả, miền bộ đôi mùi phía tôi cửa rục vì nay ban dàng trăm trâu tạm lẹ khánh, tớ bàn vil trở lọc tờ khánh bởi tế Việt Nam. Chùm nay bộ đôi, đai mình tân bàn bẩm pinh cả rồi này ở cách tạm lẹ khánh, nơi miền chùm nuôn mùi sáng bẩm pi mơ nẹ tiết. Đã sắp ngay nên việc rắn ta thoi tờ buôn lẹ khuôn để xí dùm ra nông bây trâu trâu rư tam bản đoài prùm đàn khmai dùn lao. Vì triêm khuôn chỉ nịch nâng chanh bình chìa. Liêng bình tỏ. Rương mối tiết đã chỉ rương sùm ngặt cư miền plâu sùm ngặt mối sùm rạp chôn mà bà tê khmai ban dàng lươn tân chất cắt tam bà tê lao nâng bà tê thay tam rung phnum đòn rạy. Bà miền chôn chết khmai chìa bột đối skol mù lạ thàn ní. Hãy miền ở dụ 36 năm, vì xâm lập cháu phim, đòi miền phê bà hét ở bài ca về lời. Lạ, liêng bần to tự tiết thả. Chôm nay, cửa khiêm có trâu tranh bao dịa công dạng thuần, cứ trâu thuê chứ khmai, rồi đất năm dô thiê khmai cửa hóa bần to sẵn kriêm chùm nua viê. Hãy lâu bố khiêm trâu sạp sân tầng ọ. Tùm râm đang khuôn thả tranh bao vía, dư bèo nà thả hai, mì mơ cho, xạ bẹ lơ sma bàn tự thuần. Sắp ngay dì bài vào cháy chỉ mùi tại phí rư trở cuốn sáng áo bằng hầm bèl. Vì nay tăng nà, rơi khuôn mình rùi. Sắp ngay khi ông cần cất đạp mù lật thàn dùm ngàn mùi nào bài linh, miền tại xoa chỉ mít lạ nâng lạ bèl nô. Liêng áo xông lia dì tiêng, prôm chẳng prạp thà, khi ông miền ca chả hân chùm riêng mình. Sài ní, khi ông lùi mọc chùm mình tại mình này ảy. Bè liêng chanh phật tấu, dì tiêng ảnh quy nhờ nhâm trị o chỉ cải lến, cất sừng khâm thà, côn bòm non rò gất mốc chỉ miên bồn lư khlạc khlạc chế miên khàn. Sài lăng bè bồ lùm, cất riêp chăm bài tức chăm tư tu liêng, mong đắp liêng mọc đo lùm mồm. Bè bài tôn mục nè ní, liêng ả thị bài về nhạc nè con lợi bệnh dùn Hà Nội, đã riêp chăm lê tức đầy Campuchia miên lùm năm, đôi khía nâng ả thà thị bài rò bó tà áng hồ đài. Dì tiêng cơ xua tờ liêng thả, ta ả đất khmai dịa minh miên trang rư tạch. Miên chùm nuôn bà hai bì mơ nẹ, đã miên mê đăng năm chỉ dùn lùi bần lâm thơ khmai. Hãy thân ọc nè, bà dì hào khmai cửa hôm, đôi miên cửa khuyông chìa ổ tì hò. Bà khmai cửa hôm thằng nụ, đăng rư tê thả, miên bộ đôi dạng tràn, triêm khuôn nâu bìa bình bây này bà tê khmai. Rương bộ đôi, xùm nạ nâu bìa bình bây này bà tê khmai nụ, cứ chìa rương trâu râu khnê thị tá. Bì bà khmai cửa hôm, nên nè kà dùn, thôi kà tạm dùn thằng ọc. Lương lê thạc khmai cửa hôm, đà sở lãnh dùm đạch âu chùm nuôn buôn mơ nẹ dành. Đại là ông ca lẹ mình ở đăng dạy đại khát. Rút bê là cổng mà đích khmai dễ mình, mình cổng khi ông dạy đàm. Trâu tâu tư tuôn bình chia ca bì dôn Hà Nội, cứ nì dễ thả trâu tư riêng sâu nọ ông ca lờ. Được chứ nè, dù thiê khmai cổ hôm tăng ơ nụ, mình đăng thả cho vai rồi bỏ khuôn chìa khi ông kinh chìa dôn Hà Nội lai. Rương ní, trâu lẹ ở chít, ở tiê hò, đôi chìa khi ông bê ní, trâu căn cất đập dù thiê bây rồi nè.
Chỉ ai khi em phát tức xâm bắt, khi em trâu lẹ ca ở chết, khi em trâu phô, bạp dù thiê từng nụ thạc, khi em chỉ khám ái chmô mịt lôch. Vì tiếng xâm lăng mục liêng mùi xuân tú rùi cờ xù thà, ta bạc khám ái cờ hôm rồi bọc kêu xâm phôn dàng mạch tử vinh. Liêng chọc trưng dàng dư rồi biếp nức tớp trái thà. Còn ní đôi chìa khám miên bình chênh giả cam và phiếp ở vầy xâm khăn tế, kê xếp xíu rồi biếp bếp trí thà chỉ bạc khám ái cờ hôm bà nhờ vân, bà mít tăng nụ. เพื่อจะเอาเจเนจเจดังเจ้าเชียองค์การเต้าตะลึกดำกลางปะขมายกระห้องหรือว่าคิวสมพรบรรจุพระมือเยสันองค์การเลือกตึกจัดรุ่ยยุ่งยองปีกลายขนองบรรเจียอยู่เทียขมายกระห้องเอาเมียนกำลังกำติดขมายหล่นนอลตุกเปลอยุ่นสำราสันจำนายไอเมดังนำขมายกระห้องแต่เชียปัญญาวันเมียนการทวีประแห ได้เคยเมียนโยเทียสรลังสำได้เอาตั้งบุญเมื่อเนี่ยเรียบจำบานตรำเต้าสวาฮับคลาหานก็เมียนสกเรย์สังคมถ่าเปลี่ยนนักไม้กระห้องดำดาบานใจจุ่มเนี่ยปีกไม้หล่นนอลโยเทียตั้งนู่อายกาเปียประเทศเชียบานอย่างงี้รู้ดอกทั้งไงดับปรมปีเมษามาปันปรมบุญโดยจัดสปรัมไม้กระห้องตะตุลใจจุ่มเนี่ยตะท่อมเทงรับแต่เมย์บัญชีกาเจียองกาอาณาเมกตะวิ่งเดี๋ยวไปนู่องกาเจงบัญชีจะได้ขาด ห้ามดาวโยเทียขมายกระห้องแต่งบูดเมื่อเนี่ยนู้พร้อมแต่งกรมช่อมจะยุ่นมันล้ำทั่วเฉยขมายมันเอาจูบประเจี๊ยจนทำไมไล่องค์การปรับท่าเต้าสมระยกกำลังตัวเวียยุ่นดำใบรมดอตึกได้กำผู้เชี่ยกล่อมรู้ประมูลโยเทียตกมืออันเหลือองค์การบัญชีเคียตะกออาจกำบังอย่างจานเลอะลุบหมอกปัดบังสำหรับปะขมายกระห้องนินเนกาขมายจะจานเลอะจานซ่าเคยแต่ขมายได้สลับหนุ่มเปียปิงเปรย ยี่เตียงสัวถาตาปะขมายกระห้องรบกิ้วสมพรขมียนโยเทียกาเปียเตเรือไว้เม็ดเตียงนู่เมียนโยเทียกาเปียตามกรมกรมได้ปัญไตองกาจัดกาสำหรับยางสงัดบำพดมันบรรดาอ่อยเรครูนตันไล่สมัยแต่ขยมก็ขยมมันดังหัดพอลตลแต่ซ้อเมียนเรื่องจำไรมวยในขยมบันเคยเตลเพนปีกากับสำหรับนี่ เนจงชนะมาปันประบุนโดยจัดสบายเยอะกองกำปองปรากรบใบสมเรียขมายกระห้องถอยเจงเต้าสมราโรชไนสังเกียมขนมประเทศขมายไอเต้าเจียสังเกียมระเวียงขมายหนึ่งขมายนเปนุยวนฮานอยบรรจุนขมายเมกรมจำนวนใบปันเนะเมาปีฮานอยคลาเมาปีเปกังคลาเมาบรรทอนสังเกียมจำนวนเวียยวนฮานอยบรรเจียไอกรมขมายเติมหมอกดอลนี่ดักนอมโยเทียขมายกระห้องกับติขมายหล่นนอล กรมนี้ต่อว่าประช่างจะได้ค่าถ่าเรื่องขมายสมตุกไอขมายดอสไรคือขมายส้มสมรสสมรู้โดยการจ่อจ่ามันเต้าบังโฮชิมระเวียงขมายหนึ่งขมายไล่ยุนฮานอยพิญะโดยเคยกรมนี้กระบาดรึงมันโลตามใส่เงี้ยระบาดเวียเฮียนประช่างหนึ่งบัญชีระบาดเวียเวียเต้าเตลจรอเวียก็พลาดแผนกาพริมเพราะยุนฮานอยเมียนตีอ่างคือเมียนกรมได้ประปนปลโปดจะไม่ดังน้อม หนึ่งเมียนกรมขมายจีจานเปิ้ลเนี่ยจีเจียดยุ่นแต่เจสเซอ่านเพศาขมายโดยขมายกรมขย่อมอาจบรรลัมถ้วยจีขมายขมียนโยเทียนาไอสเกิลดักกรมขย่อมจียุ่นอุตเต้จำได้ไอขมายดาเติมหนึ่งมาปีเปกังหนึ่งฮานอยนู้นี่เย่เพศาขมายปีบาสนับขย่อมสนับซึ่งเหมือนบ้านมูลหายนี่ยุ่นฮานอยก็ปีกรอจมวยปอลโปดตัวสับแต่ปอลโปดเจงบัญชีไอโซพุ่มจะเคียตะกอได้สตัมระบาดเวีย ไอ้ดักนำเคียตะกออาจกำบังเมื่อกรมดาตามปัดบังกรมขมายกระห้องแต่เมาปีเปกังหนึ่งฮานอยนู้สำหรับเจ้าซึ่งออรุลิงมีดังเต้เนกัมพูเชียกันดาลชนะมาปันประบุนโดยฮาสบุนเยะมิงนำโกนขมายต่อฮานอยจำนวนหมื่นปันเนะไอ้เหล่านี้เราสอบแต่ฮาสปรัมเนี่ยแต่ปนอเนื้อเถื่อกาขนมกรอบขั้นจีสมาชิกปะประเจจนปะเดวัดขมายคืออดิษฐ์ขมายเยะมิงจำนายโซพม กลายปีจัดการสำหรับขมายเมาปีเปกังหนึ่งฮานอยรวยหายก็เต้าองค์การบัญชีเอาเกสสำหรับเจ้าดับใบบำบัดพอตังยี่เตียงสนามมาดอลตรำนึงกัดกอดโง่ท่าเอาเตวดาอ้ยยวนฮานอยสันนิทานเจวิดเรียกขมายโดยจะสัตว์กันดลโกบายสำหรับซาละบองระบายกอลระบาเวียดับใบเวียตีเล็บตึกใดขมายมาเคยขมายนาซีโจโดยจะเฮงสำเริญเจียซิมฮุนซานจะดาม เวตุกปราศนบัคเคิลขมายนาปราการเล่งการหายเวียสำหรับเจ้าเพริมโดยเจ้าน้าขนองปัจจุบันระบอบระบอบเฮงสำเร็จยังบัคเคิลถากขมายอายองปราการเล่งการหรือกระดาเพลคอกปิกไซเนียระบอบจัดเวียขมายแต่งนุ่งเตาบัดคลุนเพริมเมียนจะวายแค่เสื่อมเรียบหนึ่งจะวายแค่บัดดมบองลายสมนจะดาม
អញ្ចឹងមេណៃមីមិនចាំងជាក្មួយអាចមកដល់ទីក្រុងបាត់ដំបងបានលៀងនិយាយបន្តឡើងថានៅក្នុងខែតុលាឆ្នាំ1978អង្គការបំបីយោធាចេញពីខ្ញុំដើម្បីប្រមូលបញ្ជូនទៅវាយួនរំដោះទឹកដីកម្ពុជា ចំណែកខ្ញុំអង្គការបំពាក់សាក់3រួចបញ្ជូនខ្ញុំមកកាន់ខេត្តប៉ៃលិនចាត់តែងតាំងខ្ញុំជាមេបញ្ជាការលើក្រុមយោធាខ្មែរក្រហមស្ម័គ្រចិត្តកំទេចសាក់ក្តីភូមិនិងចាក់ក្រពាត់វិញក្នុងខែមករាឆ្នាំ1979ខ្ញុំក៏បានជួបយោធាទាំងនោះទើបខ្ញុំដឹងថាយោធាខ្មែរក្រហមដែលស្រឡាញ់សម្ដេចអ៊ូដែលស្ម័គ្រចិត្តទៅរំដោះទឹកដីកម្ពុជាក្រោមនោះ បែរជាដើរចូលអន្តៈខ្សែត្រៀមរបស់បូដោយត្រូវបូដោយសម្រាប់ចោលខ្ទេចនៅចុងខែធ្នូឆ្នាំ1979រួចចិត្តសិបប្រាំបីស្ដាប់មកដល់ត្រឹមនឹងនិយាយទៀងសម្លឹងមុខលៀងមួយសន្ទុះទៅនិយាយថាអញ្ចឹងក្មួយលៀងជាមេខ្មែរក្រហមទេតាលៀងញញឹមងើបខ្នងនិយាយទៀងហើយឆ្លើយថាបាទមីងខ្ញុំជាមេខ្មែរក្រហមមែនពីឆ្នាំ1979ដល់1978ខ្ញុំជាមេយោធាខ្មែរក្រហមស្រឡាញ់សម្ដេចអ៊ូ ស្ម័គ្រចិត្តកំទេចខ្មែរលន់នល់ឥឡូវនេះខ្ញុំជាមេកាន់ក្តាប់យោធាខ្មែរក្រហមស្ម័គ្រចិត្តកំទេចសាក្តិភូមិនិងចាក់ក្រពាត់វិញនៅខេត្តប៉ៃលិនក្រោមបញ្ជាការរបស់ល្មុតដែលប្រែឈ្មោះពីប៉ុលពតខ្ញុំការជំងឺគ្រុនចាញ់ឈឺចិត្តស្លាប់ទៅបូដោយដឹកខ្ញុំមកដេកមន្ទីរពេទ្យនៅបាត់ដំបងនេះនិយាយទៀងស្ដាប់ដល់ត្រឹមហ្នឹងកើតមានការឈឺចាប់សឹងកាំងបេះដូងហើយនឹកក្នុងចិត្តថាយួនហាណូយចេះប្រើកលល្ប
ยีเตียงโรคซัวสมนัวต่อตัวเตี้ยเลงเคิงเลี้ยงก็อังอัลขนองยีเตียงพรมเตียงในยีธาขยมขมิ้นตุกจัดยวนฮานอยเต้ขยมมักจูบมิ้งคือจังซัวดำนังปีเพลาดำใบรถตกันประเทศไทยยีเตียงเสียเตอร์มวยสุนทุกเติบชายอย่างใครธามิ้งขมิ้นบ่มน้องรถจอดสอกเต้ดิฉันมิ้งเหม็นสกอลเหม็นดังเติร์ตซ้อโซมิ้งตุกจัดขยมจ้อ เป็นแม่แต่ขยมจะโกนยวนบรรทายตั้งปีการมาขยมรอดเนื้อตายจะมวยขมายเรียนโซดตายจะมวยครูขมายพวกมาหรือบอกขยมก็จะขมายขยมสเกิร์ชบ้านเอาซาบรอสทัวสลัดทัวสุพีบสโลดโบดนังเพียบสเนตสนาในบองพระองค์ขมายโดยมีนจะกลุ่มรูขยมสดายประเทศขมายโรคซีดอยสเรย์เจ็บปีแซดแดนได้ตุลุมตุเลยนับเป็นขยมเป็นตันจ่าเจงปีประเทศขมายขยมมันดังเป็นสเกิร์ชดำไลนี้เซ แต่นับเป็นเด็กย่อมตัดดอกประเทศยุ่นตัดย่อมเพี้ยเพราะสกยุ่นตีมวยดันได้แสนจึงเอียดตีปีพนัยนโยบายแสนกระเล็กกระล็อกเบาประชัยประเด็จแต่สงครามนำไปเรียบบ้านประเทศจิตคางเวชนายประเด็จยุวชนยุ่นอ้อยบรรลัมทวยจะขมายรวยรุ่งจานไอโจรมาสำลับบัมพดปุยขมายสไตล์เอ้ยแสนสไตล์เป็นไตยืดเปลือยแต่ให้นะให้เจ้า สมัครเจ็ดถ้วยจิกไม้ดัชมอกไม้บรรลัมถ้วยจิเมยุทธิไม้กระห้องหนึ่งเกจ้อดัมเบย์บานวิลตรลับหมอกกันประเทศไม้วิ่งลูกเจ้าเจียยุทธิรุ่ยหายครูนขยมโดยเจียตรีได้จับจุดปีพรวินัยตั้งใจนะเรือครูนเหม็นรวยเต้สะเปะหรือสมากรันแต่อ้อยทวนเต้น้องเยเปย์จำนวนปรำปีชนำขยมยำใบรวมเวลใจจิมวยแต่ตีหรือประกวนเงาบังอัมเบล เราคงไพร์มันมาดังถ่าทรัพย์สมบัติขนมปังเตะไม้เราวินเนี่ยเห็นเขาดอกขนาดหนึ่งเต้คือนาเปดักย่อมชื่อกรุ่นจังจิตทรัพย์เติบโบโดยดักหมักเด็กเชียบานเอามันตีเป็ดทอมบัดดมบองลูกบานเชียกรันบ่าขยมกัดดาเมอร์ตีกรองบัดดมบองขยมเพี้ยสลัดเจ็ดมาดองทิศได้เคยบัดดมบองมันคลายตัวเชียตีกรองขมเอาแต่เฮ้ยดิฉันเนี่ยขยมสำหรับเจ็ดดาโรมีนเปิลหมักจูบ หนึ่งเคยสถานเพียบรอนารบอมีชมรุนทวดสลัดเจ็ดดอกจ้าซังมันเจือพเนจรบานเคยมันกลัวมีนทะเลครวนกระรอหามดอกธนาหนึ่งซะมันกลัวประปรากรุษาอ้อรุลิงมันตุ่มนงอย่างหนึ่งเต้ดิฉันเนี่ยสมิงสำหรับจัดเพียครวนต่อการประเทศไทยจะมวยขยมตั้งเป็นอุยเตียงมันชลายหนึ่งสำนารบอเลียงถ่าอย่างไม่หนุ่มเต้จัดใบจะสู้เลียงถ่าหัดไม่ก็มาเซลไม่ห้ามมันเอาไอ้มีนในเย่พิสายุน เรื่องนี้อาจกำบังหน้าเมียนยำคลายโบโดยแต่เมาจะมวยยำส่องไซทามีนจะยุ่นโปรเมียนจะบับเจือสมงัดบ่มพอดถ่าเต้าแต่สำรับอนักจนยุ่นแต่กิจมันโปร่งต่อตามเจี๊ยกงกาปิชนำมาปันบ่มบุญโรยจัดสปรัมเจ้าตั้งอ้อยี่เตียงสมัยนักเคยกวยไพเนี่ยสักยี่อาเฮ็ดไอ้บ้านจิตตบปรับโบโดยมุนมุนถ้าครูนไอ้จะยุ่นจัง
Dây tiên xua liên thiệt thà, nô nát đặng nằm khmai cửa hôm nì rồi đấy. Cứ dùn cho mê đặng nằm. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Rồi chặt tay tăng tu dù mút cho mê bình chìa cả. Nói chứ năm 1967, tu dù mút râu kê dùm lập. Hồ Chí Minh bình chìa ở Phạm Văn Ba, chặt tay tăng Pol Pot dạng ngắt. Láng chùm nua cho mê bình chìa cả vinh. Vì chứ năm 1970, đó chứ năm 1975, con cầm lăng ni rụp rụm cầm lăng chìa mùi bồ đôi. Vì cầm tích khám ai luận nol, bài chứ mô chứa con cầm lăng bà đạp ở vụt bà đề vật sài hà chết Campuchia, đòi miên bù thong cho mê bình chìa cả. Liên bình chế thà, nông rồi dạy bê bây xin nằm, ông ca nhẹ tại xài khám ai cửa hôm để chế ạ đứt chào. Ở lốt xâm lạp khám ai vỡ vi nằm ở nẹ đã xe xó, nó rốt bạ xa ba chọc hiên cầm rạng. Nói chung xin nằm ở phần bồn bồn rồi chất xa phẩm phí, tớp ông ca bình chún con cầm lăng bà đạp ở vụt bà đề vật ai cửa phía rồi vào Campuchia, ở chanh mọc lúc lùi bà tế khám ai vinh, đòi đạt chmô thà chế cửa khám ai cửa hôm ni rồi đầy. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. มาจ้ามาเตะเปล่านรดดำรันนารินกาบิไงสาวกลอมันนี่บานแต่งตั้งเรเรจบดจบองคือมาจ้านรดดำจักรวุฒิที่ประธานสเตตี้ในคณะปะฟงสินเป็กหนึ่งมันตรีจัตุมโลกปิกโซเดธาที่อาเกะเลขาธิการในคณะปะเรจีนิยมและทรัพย์ตาจีปะทมปะคลังแต่เป็นนี้ เพลโกดหลังจำมุกสเตอร์ตาเมนสกอลได้สาธิกาดักน้อมตะตอนสาวหนึ่งปูปิงตะดาวเปิดปุกรลุยกรุซานิยุมปะปุ่นิยุมระบบมาจากมาเตะเปล่าครุนไอหนึ่งดาวขณะนี้เราการเจียจำบัตรเราเอากรูเปตเรซาเพียบาเปรโวรกายดาวกรัมครีได้จันชนาวหนึ่งพ้อง หนึ่งโดยสารตรงตัวโรงครัวจราจรกับปีแคมิทุน่ากันลองเต๋อแต่บานเฉาะยกชีวิตเปรียเจียร์บอกพระองค์เต๋อพองเน้นน้ำปีขณะปะฟุ้งสินเป็กโลกเงียบบุญชินบันอาอังทาถวยบาพระองค์นักคว้าบัตรปีศาจนโยบายชราแต่มาจ่าจักรวุฒิเงินกุลสมบัติครุบกรอนของกาตัวโยกน้ำไหนเนาะสำคัญนี่ ไอ้คณะปาริเจนิยมก็ตรกาพวกยูเวจอนเอาไอ้หมอกบอมปิงตัวในที่จุ่มนัวสมาชิกจ้าจ้าพองได้มาจ้าจ้ากราวุฒิผมทุลับกันตำแหน่งเพลกาไว้ขนมคณะปะปิดประกาศนะก็เป็นตายโลกิธาวิจิเรื่องอ้อดาฟงสินเป็กเมียนเมดังน้ำไว้เขมิงเขมิงรัฐปานนี้ บรรดาตามกิจดังน้อมระบอบมาจ้างรถดำรันฤทธิ์เรียเปลี่ยวเจียงสามสิบชั่งมาหายลูกทายยังจองบานเชียมทำไมดำไม่บรรทอกาดักน้อมอ่อยบานรุ่งเรืองหลายอารมณ์นิ่งจิตติเมตรัยยังหนึ่งจำตามเมลสกามาเพียบระบอบริจวงมวยพระองค์ทำไมรุ่นนี้ถ้าตา หนึ่งลอสอาดซ้ำจีมนุษย์วันนักสัตย์ยะได้คลาหันเจเนจมบังได้รุ่เตกูเอาอิสไดได้ปุชไดกลายกลายวันนี้บาเหม็นชกูดอำนาจเตก็กลมซาปุกรลุยกบจีดหรือก็ข้อขนาดข้อธรรมจีดโดยจีสไดกลมเป๋าได้โยกสตรอจิมิดนอกสำลับกูนเจ้าครุนไอ้อรับเรียนเนี่ย โดยเฉพาะสไตล์เตยตีมงสับไงนี้แต่เมียนโอกาหนึ่งจุยประเทศจีดแต่ปุ่มพร้อมทั่วไปตลอดสักคลายตัวจีโอปกรบอ่าจังไรคว้าง
หรือก็สไตล์มัตเตสพลาวครุนไอเปรียบเบด้าระบบมัจจ์จะกระวุฒิเจียเตียฮอสรับกูไอ้ก็สมกลธาสไตล์ในระบบมาฮันเลนึงจะอันแต่เจ็บปุ้ยนโรดอมบ่าในอเมจ์นโรดอมจะกระวุฒิไอหนึ่งเจียกรณีพิเศษเจียเอ็กเซปชั่นข้อปีขนาดดามยึดสังคมจังมาสมเอาไอจังตัวเจ้า พระองค์บันเรียนจับคางวิศวกรรมปีปฏิบัติบังให้จีริจบทบองระบำจามเตพลาวหนึ่งพระเจียดามดาบานเลเลงคเนตหายคือสไรจามมารีเมียโกนระบำตาเองเมียบ่าเมียนบทราบทไรจมวยคเนใบอังคือตรองจักรวุฒิตรองไซฮารุตหนึ่งหนึ่งในองค์มจารัตนาเตวี อารมณ์ในเรื่องมันจะสับจิตีกรุบกรับอ่านทั้งไงนี่ยังมันเรื่องราวไว้กูเอาจับอารมณ์โยมออกจุ่มเรียบลงในเรื่องเต๋กาปีมาสลเมงกาปีละเงยมาสลเมงบรรจุโลเมกาสัมสุเพะจุ่มจุลมาซีนกัดสเมาดาโคจะหายนุ่งดำใบโยกมากัดสเมาโนบรายองโกเพราะถ้ากลายเป็นเพลียงทะเลจานทั้งไงจับจับคเนสเมาก็ดอกตรุบตรุล มาซีนกัดสมาวตรงประมาณดามิ้นโคยอบ่าคิดถ้าเจียกำกระหรือว่ายืงเมนเทนเข้มก็เหมือนบานตัวจุยก็กระกายหรือก็กายชไนเอาไว้หนึ่งมาซีนเอาได้มันจะเฟอร์เดบ่ากระนั้นตาเจียนเนี้ยบอลานดักโลกเมกาเจียงมาซีนจ่งเพ้ากับปูเนี้ยไว้มาซาวโดนัทเจียงเชื่อเจียงชระว่าเจียมนุษย์ดักเจ้กรุบซับ คือโรคซ้ำสเปะโยกเต่าขนมกรงดำไปโรคติงสายเปียนโยกมาพโดแต่เป็นนั่งมาแล้วก็เต่าเต่าปีใบดองเพราะโรคเว็บบ้านนั่งโรคอักเสบเปียนหนึ่งมันบานเตรียมตกมาโยกเมาเกาะคอมาเต่าโยกโดวิงแต่เราตีบมพัดโรคเจียงทมระบาดย้อมก็แก่ชไนบานบ่ามาสินกัดเมาทม อาดาเรียงจีเต๋อบอบานสำหรับกัดสมาวนุ้งคราวปีนี้เขียมก็บานสับกังตัวจักรเยียนจำนวนปีดักเขียมบานโยกเต๋อตุกนาไอเบรยังโกสสำหรับจีฮิเลงหัดปราณพองนุ้งไอเขียมก็บานจีบันเต็กตะเลอเพลาดันนอซอลมันประมาณไม้ปีมัดเฟียโจล ตัวดอลกุมโนเชอร์นกบ้าเปรียบปาเดมาดาวกีประดัสธานเอากันดาวิลบ่าแกนเตามาเตามาบันเต็งนึงก็ออกกำลังสกรรมมาเพียบบันเต็งบรรทุยเป็นนังซักก็เทอร์เอาเขียมโรยสโลปอนหายก็เด็กลงลวดจับปีเมาวมวยรำลงอัตรีดโรดามองจิตประมวยปรึกเนี่ยเมาวนี่ก็บันทีบันตอนเรียบจำเฟอร์ปีนี้เป็นนุใครใครเพราะผมบานเตรียมตกบ่าผมบานเตรียมตก ดิฉันสมอภัยโตสไงนี้ยำสมนิเยแต่บันเต็งเป็นนังเต้เพราะปรึกเนาอเมริกยุบเนากัมพูชีตาหายอันหนึ่งเมียนเม็ดเนสดาบซัวท่าจ่อเปิลเมื่อไงระวัลแต่เธอเอ้ยบาดยำก็อังกุยตามดานสถานการณ์เนาสหรัฐอเมริกนังพองได้อัมปีสังเกียมเปลี่ยนนิจกรรมระเวียงอเมริกังหนึ่งเจนสดับโลกประเทศในประเทศโดนัลด์ทรัมป์ ตามดานเรื่องปั้วดัสอัพหลกทรัมป์ชีเยมโรคเรื่องเซ็งๆมาเวบราฮาโลบาเรื่องมันใจจับได้เป็นเรื่องจราณสระปีมวยออกปีมวยเตามวยไปเจาะไปเยียนได้นั่งโดยเฉพาะเรื่องเนียงโอมาโรซาดาวเต้าบันดังเจงปีสายตาวิเมียนหายก็ยกเรื่องเซ็งๆแต่กัดลุยทอดสำเร็จมาเลียตระดังนักน้องสุเพลดาสเซตามกลุ่มนิดเอาการนิยม ระบบมนุษย์มันจะเอียนขมักเอาแต่บ้านลุยใส่ใส่ก็เฮียนเฟอร์ได้นุ่งหรือก็เรื่องเซิร์ฟอังเกตแต่เลยกรมระบบโลกประเทศในไรโดนัลด์ทรัมป์คือโลกระบาดมัวละดาวกีสงสัยท่าเมียนจับจุ่มเปะจะตรงการลุกได้โจลมาช่วยเอาลูกทรัมป์ชนะชนะโดยประเทศรัสเซีย บ่าแต่ตามเมียนหรือมันเมียนแต่เกิดเซิร์ฟสังเกตมาเจียงมาชนำได้อัดเคยเมียนใส่สระแต่ก็เน่าแต่เกียมสมาวต่อตัดเตี้ยบ่ามันพร้อมชอบบางไฮเคยท่าบัวอเมริกันมวยจำนวนทอมคือปั้วนอกนองสังกุมจ่าเกิดอัพโลกทรัมป์นั่งครั้งนะกลายเป็นนี่มวยไทยมวยไทยระบอกย้อม
ก็คนลองเต้าดาวเมียนแต่เรื่องเอาใจใจขี้เนี่ยจมวันหนึ่งมิดแพะเนี่ยรับอ่านตามระยะตัวสับก็ได้สกายไลน์หรือก็เมสเซนเจอร์บ่าประเทศนวัดเพียจานก็เมียนเอาไว้เด็กราวปีเรื่องสกปรีบหนึ่งเรื่องกุมโรงบรายองโกนี่อ้ายหายบ่าเมียนสมนัวมาท่าตากรมกรยื่นหนึ่งเรียบจำกรรมวิธีไว้คลาปิดประกอบเมียนพาร์ตี้ไทยน่าเมียนดาลำบกโดยปีดามดาริตีมาสมชุมเรียบเป็นเจ้ามาบองปาปิยงระบอกย้อมประกยมบานดำนังทาโลบองปาปิยงมันประกอบท่าตาเมียนพาร์ตี้เมียนดาลำบกดาริตีนุ้งท่าสกรรมเพียบสวายโรกาคัมโตรระบอกบรายังโกดำบงคือยังหนึ่งจัดเฟอร์ริเตรสมาซอในตีกรงชาร์ลอตต์รัฐนอร์ทแคโรไลนาดาวแอร์โพชินียธานดราก้อนคอร์ดระบาดโลกทัดจันทีคือหนึ่งเมียนพาร์ตี้ในยุบไงเซาที่ดับประบายใส่หาดาวนึงหมอกดาวขามุกนี่หายบ่าสมเชิญโลกเนียนเดออันเชิญตะโจรวมบ้านตะโจรวมไอบ้านก็ก็บ่าฟรีอัดเมียนหลอกสมบัติหลอกไอเต้ตัวตัวเตียนอาหาตกเจนมโหปรามุกมาคือเมียนเฟอร์มโหจูนโลกในเนียงปิสาให้ก็เมียนว่องดนตรีระบายชั่วประจำกรองชาลอตมาประกุมกับดอไอ้โลกในเนียงบันรำกับสารระโหดอยุบอตรีดสมเจมันตีดเอ็นเมียนหลอกสมบัติเอาไว้เด้แต่บาโลกในเนียงเมตตาช่วยสมช่วยพองบ่าบันสกเรธาช่วยเพื่อวิเพียกเตียนเพื่ออำนาจเจ้าดาวมาดับบงบานประกาศธาหนึ่งเมียนลวดสมบัติปัตย์กลายเมาส์โลกอนุประเทียนคือโลกไทยจันทีมิจฉาโพชนียธาเนื้อบานปราบธาเจกาเถื่อบ่นดับใบบังหันมุกคณะกรรมการปฏิบัติอรวาบรายังโกคณะกรรมการไม่ได้ใช้สมเชิงไอ้โลกในเนี้ยเกี่ยวร่วมได้เมตรีประกอบนะโลกไทยเกียร์โลกคณิตศกโลกสินสมบูรณ์โลกแต้มขั้นโลกพวงพอลโลกรอนิลเนสเรย์สกุลเทียนนิลไอ้หนึ่งในมุกในกาจะครานเตี้ยบานเอาชาลัดแต่ทับแต่จุ้ยบรายังโกเยิ้งก็หนึ่งเอารองจำตัวตัวโลกในเนียงส้มเจยมาสังคมท่าลุนเนียงหนึ่งช่วยตรวจตรองบริองโกพ้องเพราะยังมีนกุมโรงบ่ากุมโรงระบอยเยอะของกาบังเกิดมาเช่ามันดอลกับทอขมาปิพบโลกสำหรับกาสางซ่องอดเชียนประวัติศาสตร์อดเชียนวับปะทอขมามวยล้างนกน้องสหกุมบริองโกเยอะมากยำหนึ่งอธิบายเรื่องนี้ยำทรัพย์จุ่มเรียบจานดองหายท่าเยื่องเมียนกุมโรงบำใบอังกับพีบเถื่อการนั่งจีปีคือมุ้ยสหกุมบรายองโกสำหรับเรื่องไดทลีใจไดทลีดาวสมาชิกให้นั่งจีปีเสดสำคัญคือเยื่องเถื่ออดเชียนประวัติศาสตร์บาดักน้องนู้นเมียนองโกวัดเมียนวัดพนมเมียนลงเวกบาดบันเทิงเวสัยใจดัดเถื่อเยื่องรุมลึกปีอาไตตะกาลบอกขมาเยื่องบาบัดกล่าวปีเรตรัยสมอสอหรือพาตินิหายบรายองโกก็นึงมีพิธีบนสำคัญมือเทือคือบนประเพณีดาลอมบกสมเปียประคายในไงสาวตีมุ้ยอาทิตย์ตีปีกันยาบ่าคือเต้าหนึ่งไงเลเบอร์เดย์หรือบอสอาร์ตอเมริกสมเชิญโจรวมโดยธรรมดาโดยปิดามบ่ายืนหนึ่งสไปน์โรคเสาบ่าหมอกดาวลอยข้างตะบานไฟบาสเราได้ยังดำคือโลกยศรุนโลกบานดำตั้งปีมุนโจชนำตัวนึงคลายเชียสเราทุ่งวันเป็นนิหายมันตันดักกรอบนาลายดิฉันนะยังนึงออเดอร์สเราอยู่หมอกบกบ่าดิฉันเข้มส้มเป็นเจ้าท่าไงเสาที่ดับประบายใส่หาหนึ่งเมียนพอดีนู้ชาร์ลอตต์นกรงชาร์ลอตต์ให้นักงานที่มุ่ยที่ปีกันยะก็หนึ่งเมียนบนประเพณีนับรายองโกเพลาชิคเกนโรดบานโรแลนอารมณ์ในเรื่องมินสตาร์จิตีกรอบรับอ่านชมสมอคุณลูกบองอุมฮะนู้แคลิฟอร์เนียและลูกบ้านพญาอัฐบัตมุ่ยชมว่าจมื้อสเตอารามขมายมาเอาชมอ่านอคุณบองอคุณกำปองเขียนใส่โยมานิเยพอง
bạn ở tập bát niệm máu có đôi những đa rộp ở bát địa chừng gặp ấy chẳng bà sum học cún hãy tỏ tình ích chăm sum an ở tập bát chỉ tơ sơn nã rồi bao lộ hạ đôi tỏ từ bà chúng ngư sự tệ ở rầm khmai mentality problem kia mui mình yêu mà nè khi mà lữ bát vị phe mui rồi bao bệnh dịch chất tơ sa quyết chân lý lộc ban bên chia thác khmai dương chập đào miền chúng ngư sự tệ ở rầm ពីពេលដែលបារាំងត្រួតត្រាស្រុកខ្មែរពីឆ្នាំ1868មកម្លេះក្នុងអន្តរបណ្ដាញគឺអ៊ីនធឺណិតខ្ញុំបានសូមអភ័យហើយបានជូនមតិថាជំងឺនេះបានចាប់ផ្ដើមយូរយារណាស់មកហើយធ្ងន់ខ្លាំងចំនួនបែកបន្ទាលង្វែកនិងចំនួនប្រជាវិញទេកាលពីថ្ងៃ7សីហាឆ្នាំ1898កាលពីបែកបន្ទាលង្វែកឆ្នាំ1896កៅសិបបួនគេបានបំផ្លាញសតិអារម្មណ៍របស់ខ្មែរខ្ទេចអស់លោកហាក់ដូចជាចង់បញ្ជាក់ថាប្រហែលនេះហើយទើបខ្មែរយើងដែលបានលះបង់សាសនាពីកំណើតរបស់ខ្លួនទៅទទួលគោរពសាសនាផ្សេងគឺដាច់ខាតមិនវិលត្រឡប់មកគោរពសាសនាដើមរបស់ខ្លួនវិញទេបញ្ញវន្តទាំងពីរនាក់មិនឃើញដូចគ្នាអំពីជំងឺសតិអារម្មណ៍ខ្មែរភាសាសាមញ្ញស្រួលយល់គឺជំងឺបាក់ស្បាត ខុសគ្នាបន្តិចត្រង់កាលប្រវត្តិខុសគ្នាប៉ុណ្ណោះសិក្សាមតិទាំងពីរនេះត្រួសត្រាសទៅធ្វើឲ្យខ្ញុំនឹកឃើញរឿងចាស់ផ្ទើខ្លួនដែលគួរចែករំលែកគ្នាដឹងអ្នកដើមទសវត្សឆ្នាំ1960ជានាទីហ៊ានកងទ័ពអាកាសអាចរស់បានមានពិបាកធ្ងន់ធ្ងរតែភាពល្ងង់ខ្លៅរបស់ខ្ញុំវាធ្វើឲ្យពិបាកចិត្តខ្ញុំសម្រេចចិត្តបង់លុយទៅរៀនលេងគួរឌីសវ៉ា នៅវិទ្យាល័យតារារស្មីសាស្ត្រាចារ្យអរិយធម៌ខ្មែរគឺលោកលីធៀមតេងសមាជិកសមាគមអ្នកនិពន្ធខ្មែរឱកាសមួយខ្ញុំបានសួរលោកថាហេតុអ្វីកាលខ្ញុំនៅពីក្មេងឃើញមានក្មេងប្រុសចាស់ត្រជាម្ខាងលោកគ្រូប្រញាប់ឆ្លើយព្រៀមថាខ្លាចកុមារនោះជាក្មេងអរិះសូមជម្រាបថាពាក្យថាអរិះនេះបានដល់ក្មេងដល់កើតហើយរស់មានបានយូរ ខ្ញុំក៏បានជ្រៀតឱកាសកំ្លែងជាមួយលោកគ្រូថាក្រែងមានអីចឹងទៅដឹងក្រែងគេចោះត្រជាឲ្យមានរន់ទុកមុនបើសៀមដោតស្រឹកត្រជាម្ដងទៀតវាមិនឈឺដូចមុនលោកគ្រូថាអេនិយាយអីផ្ទេះផ្ដាំម្ល៉េះមានយូរប៉ុន្មានក្រោយមកលោកគ្រូបានបកស្រាយបំភ្លឺភ្នែករឿងបែកបន្ទាលង្វែកកាលនោះ បន្ថែមលើទរណកម្មផ្លូវកាយលើពលរដ្ឋខ្មែរដូចជាដាក់គ្នៀងចោះត្រជាដោតទាំងពាន់ទាំងម៉ឺនបណ្ដាទៅធ្វើទាសករនៅស្រុកវាសៀមបានប្រមូលគម្ពីរក្បួនខ្នាតច្បាប់ទម្លាប់ទាំងអស់ពិនិត្យមើលអ្វីដែលពួកវាឃើញថាមានប្រយោជន៍ដល់ស្រុកវាវាដឹកយកទៅទាំងអស់ដោយទាំងគម្ពីរប្រត្រៃបិដកផង អ្វីដែលមានសារៈសំខាន់បន្តបន្សំវាដិតចោលទាំងអស់អរិយធម៌ខ្មែរធ្លាក់ដល់កម្រិតក្បែរសូន្យនឹងលើកតបទៅច្បាំងដណ្ដើមយកក្បួនខ្នាតទាំងនោះមកវិញពិតជាទៅមិនរួចឡើយសម័យនោះអ្នកទទួលខុសត្រូវខាងព្រះពុទ្ធសាសនាបាននាំគ្នាទៅដណ្ដើមក្បួនទាំងអស់នោះបានមកវិញដោយគ្មានបង្ហូរឈាមមួយដំណក់ ទាំងព្រះសង្ឃទាំងគ្រហស្ថចូលស្រុកសៀមដើម្បីរៀននិងចម្លងក្បួនច្បាប់ដែលបាត់បង់ទៅនោះយកមកប្រើប្រាស់វិញរួចមានទាំងព្រះត្រៃបិដកផងសូមបញ្ជាក់ផងដែរថាបើមានពាក្យសៀមឬទំនៀមទម្លាប់ខ្មែរដែលគេប្លន់យកទៅខ្លះជ្រៀតចូលមកស្រុកខ្មែរវិញក៏ព្រោះតែការតស៊ូរបស់បុព្វបុរសខ្មែរដែលបានតស៊ូឲ្យខ្មែររស់ឡើងវិញបំប្រួយរឿងវែងឲ្យខ្លីមក ការលើកបັດវិភាកទាំងបីខាងលើមកដាក់ទឹមគ្នាព្រោះតែមានបំណងចង់ជម្រាបបងប្អូនខ្មែរថាខ្មែរត្រូវស្លាប់ច្រើនដងណាស់មកហើយតែខ្មែរមិនដែលព្រមស្លាប់ខ្មែររើបំរាស់ជានិច្ចខ្ញុំមានជំនឿមុតមាំថាខ្មែរអាចរលាស់ខ្លួនចេញពីអាណានិគមយួនបានថ្ងៃមួយមិនខានហើយជំងឺសតិអារម្មណ៍នេះក៏នឹងជាសះស្បើយ ដោយអំណាចបញ្ញវន្តខ្មែរជំនាន់ថ្មីជួយផងអ៊ុមហៈថ្ងៃទី14សីហា2018អរលោកនេះជាទីមេត្រីគំនិតនេះត្រឹមត្រូវណាស់ខ្ញុំក៏មានជំនឿក្នុងចិត្តដែរថាមិនយូរមិនឆាប់
ก็หนึ่งดอลตีเป็นจับในเศร้าเกเนตกรรมรัวขมายบางสิ่งใดแต่จับชื่อจับจับเฮยยังหนึ่งจับดาวจุดไม่บางทีหนึ่งเมียนมาขย่มมันตันอสังคมเตะเพราะยังสังเกตเมื่อยังท่าสมัยกราวิขมายกระหอบนั้นคือขมายปี่ขมายสเตอร์ต่ออะไรแต่ที่มันพดเราลิกเมียนแก่มเลยเมียนปัญญวันเซมเซียจารันเตียดว่าขมิขมิดังนั้นมันกู้อสังคมเตะยัง นกน้องจมน้ำขมายต้องออกเนี้ยอาจหนึ่งเมียนปิดนกน้องนุ่งบ่ายังนำเนชไนยังนำเนี่ยสวัสดิ์ไฟน์โรคต่อตัวตีดบ่าอันนี้ที่มันเตะไปนี่เป็นรุ่นไก่นี่สมเอวังแต่ปัญหาเจ้าบ่ายังปฏิบัติแล้วก็